ครับ สวัสดีค่ะพ่อแม่พี่น้อง มื้อนี้ข่อยตัดหญ้าอยู่เนาะ ข่อยก็เลยมาเหลียวเห็นเห็ดซะเด้ เห็ด อันนี้เขาเอิ้นว่าชิปวูดเด้อจ้ะ เศษไม้ที่เวลาเฮาตัดไม้แล้ว เฮากองไว้อะ เอาไว้ไปเฮ็ดไอ้ แบบถมเอาไว้นะจ๊ะ อันนี้ก็หลายปีแล้วเนาะ เห็ดหม่องนี่ก็เกิดหลายชนิดอยู่ มื้อนี้ข่อยสิพามาเบิ่งเห็ดอันนี้ อาจจะบ่ค่อยมีคนรู้จักกันเนาะ แต่ข่อยบอกไว้เนาะ อันนี้เป็น เขาชื่อว่า เห็ดกวางหรือเห็ดฟางเด้อจ้ะ ตอนเกิดใหม่ๆ เขาจะเป็นจุ่มจังซี่เด้อค่ะ เห็นบ่ จุ่มจังซี่ พอดึงออกมาแล้ว เขาสิเป็นลักษณะจังซี่เด้อจ้ะ เนี่ย เห็นบ่ เนื้อเขาจะเป็นเส้น เป็นเส้นเด้อจ้ะ หัวเขาจะใสเด้อจ้ะ ออกสีน้ำตาล เป็นลักษณะนี้ อันนี้ก็คือขาเห็ดเนาะ เขาสิเป็นเส้นๆ ยาวเลยจ้ะ คืบของมือข่อยได้อยู่ เนี่ย เห็ดกวางหรือเห็ดฟางในตำรา อันนี้เป็นข่อยแปลเป็นภาษาไทยเนาะ เดี๋ยวภาษาอังกฤษข่อยจะแปะไว้ให้พวกเจ้าเรียนกันเนาะ อันนี้เป็นเห็ดที่กินได้นะจ้ะ ระยะเวลาสั้นอยู่ อันนี้เขากำลังเกิด เห็นปะ เกิดตุ้มมุ ถ้าเขายาวแล้วสิเป็นจังซี่ ใหญ่ ใหญ่ มื้อนี้ข่อยก็เลยสิพามาเก็บ อันนี้ข่อยเด็ดไว้แล้วซะเด้ ข่อยย้านมันบาน มาเบิ่งจุ่มนี่ก็หลายอยู่จ้ะ จุ่มนี่ก็หลายอยู่ มันเกิดอยู่ชิปวูดเด้อ หรือเศษไม้ของโอ๊กนี่จ้ะ หรือว่าซากโอ๊กเก่าๆ ก็เกิดเด้อจ้ะ พวกเจ้า ถ้าเรียนเรื่องเห็ดเนี่ย ซุมเจ้ามาสังเกตเบิ่งเด้อจ้ะ เห็ดนี่นะ สังเกตเบิ่งดีๆ เพราะว่าดอกเดียวอะ ดอกเดียวเก็บเห็ดผิดก็ตายได้เด้อจ้ะ เพราะว่าก็บ่อยากให้คนสังเกตดีๆ เด้อจ้ะ อันนี้เขาเอิ้นกลีบ วงแหวนเขาบ่มีเด้อจ้ะ ขาเขาตัน อันนี้เขาเอิ้นขาเด้อ อันนี้เขาเอิ้นหมวก หมวกเขา อันนี้ตรงช่วงขาเขานี่จ้ะ เป็นจังซี่ เขาสิมีรากเล็กน้อยเด้อจ้ะ เวลาเขาเฒ่ามาเนี่ย สีเขาจะเปลี่ยนเด้อจ้ะ อันนี้ก็สิกลายเป็นอมชมพู อมชมพู หมวกเขาก็สิเป็นอมจังซี่ พอฉีกออกมาแล้วเขาสิเป็นมีลักษณะจังซี่เด้อจ้ะ เนี่ย เห็นบ่ เขาก็ยังเป็นเส้นอยู่ เป็นเส้น เขาบ่ได้กว้างเลยจ้ะ เนี่ย เขาเอิ้นเห็ดไอ้เดีย หรือเห็ดฟาง เดี๋ยวข่อยสิแปะชื่อไว้ให้พวกเจ้าเรียนกันเด้อจ้ะ เนี่ย เดี๋ยวจะเก็บแล้วเด้อ เพราะว่านี่ข่อยเก็บแล้ว ข่อยสิเก็บมากองกันไว้ นี่ ข่อยบ่ใส่ถุงมือเด้อจ้ะ นี่ ที่เอาให้เบิ่งจ้ะ ว่ากอเขาเป็นจังซี่เนาะ กอเขาเป็นจังซี่ อันนี้เขายังบ่ใหญ่ปานใด อันนี้ใหญ่แล้ว ข่อยดึงออกมาเบิ่ง ขนาดลักษณะสิบ่ส่ำกันเด้อจ้ะ เนี่ย อันนี้เฒ่าแล้วเนาะ มึง เขาเกิดเฒ่าแล้ว เสียงเขาสิดัง เกาะ เกาะ เฒ่าแล้ว เห็นบ่ อมชมพูจ้ะ เนี่ย อันนี้เขาเกิดกำลังตะมุตะมิเนาะ เห็นบ่จ้ะ นี่เด้ เชื้อเขาอยู่ตรงนี้ อันน้อยๆ นี่ยังน้อยอยู่ เขายังบ่ใหญ่ ถ้าเอาไว้ตรงนี้ก็ใหญ่ อู้ กำลังเกิดติดกันหลายอยู่ เห็นบ่จ้ะ เห็นบ่ เชื้อน้อยๆ เขาเกิดติดกัน ข่อยมาเก็บอันใหญ่ดีกว่า มือบัง อันใหญ่เป็นจั่งใด กลิ่นเขาจะหอมเด้อจ้ะ เบิ่งข่อยสิซิมเด้อ รสชาติเป็นจั่งใด พวกเจ้าสิฮู้ อันที่ข่อยกล้าชิมเพราะหยังฮู้บ่ เพราะว่าเวลาเฮาออกค่ายกับอาจารย์นะคะ เขาสิมีคอร์สเด้อ เขาสิมีคอร์สเสียค่าเท่านั้นเท่านี้ เพราะว่าอาจารย์บอกว่า เห็ดเนี่ย เฮาอยากฮู้รสชาติ ให้ชิมเบิ่ง กอลิ้น แล้วก็บ้วนทิ้ง ไอพิษบ่สามารถเข้าไปในร่างกายได้ เพราะเฮาบ่ได้กินหลายปานนั้น คือการทดสอบเห็ดเบื้องต้นนะคะ ที่อาจารย์บอกมา ส่วนถุงมือเนี่ย อาจารย์บอกว่า ถึงเฮาจับเห็ดพิษอยู่ในอเมริกาเนี่ยนะจ๊ะ ตามที่อาจารย์บอกเนาะ จับเห็ดพิษไปเนี่ย มันบ่สามารถแบบเข้าร่างกายเฮาได้ คือสารเคมีแหมจ้ะ แต่ว่าเรื่องของเรื่องก็คือกันสิ่งสกปรก กันแมลงเนาะ ถุงมือนี่มันก็ดี แต่ว่าอาจารย์ออกมาจั่งซี้ ข่อยนี่เป็นคนแพ้ถุงมือเด้อจ้ะ ข่อยเป็นขี้กระตอดนะ ขี้กระตอดตามมือขึ้นเป็นตุ่มเป็นตุ่ม บ่ค่อยใส่ถุงมือหลายเนาะ เฮ็ดงานเนาะ เฮ็ดนั่นเฮ็ดนี่ซะเด้ เอาเห็ดน้อยๆ นี่มาเบิ่งดู โอ้ย กำลังเกิดติดจ้า ติด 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 เบิ่งเด้อ ข่อยสิเก็บไปแกงกินบัดทีเนี่ย เดี๋ยวเว้าเรื่องนี้ก่อน ซิมเด้อ ข่อยสิซิมให้เบิ่งเด้อ ข่อยบ่เอาหน้าข่อยเข้ากล้องเด้อ ให้ครบเกิน 1,000 ก่อน โอ้ย ลูกทาสคือสิบ่ไปอยู่ในปากข่อยดอกเนาะ แต่ย้านแท้ เอาซิมเบิ่งก่อน รสชาติคือเห็ดฟางน่ะจ้ะ เป็นรสชาติเห็ด บ่มีขม บ่มีหวาน บ่มีหยังเด้อ กินเขาก็เป็น กินเห็ดฟางนะคะ กินเห็ดฟาง ถ้าแปลตามหนังสือ ตามหนังสือ ตามหนังสือ หรือกูเกิลนี่นะ เขาสิแปลใส่ไว้ว่า เป็นกินหัวไชเท้า ว่าซั่น เขาว่านะ กินหัวไชเท้า แต่สำหรับข่อยเป็นคนไทย ข่อยก็บอกว่า กินคือเห็ดฟางนั่นล่ะจ้ะ เพียงแต่ว่ามันบ่มีถุงเท้าซื่อๆ เด้อ อันเนี้ย บ่มีถุงเท้า ข่อยสิแปะไว้ให้เรียนกันเบิ่งเด้อจ้ะ เพราะว่าต้องสังเกตเด้อ คนเก็บเห็ดนะ เก็บเห็ดผิดดอกเดียวหมายถึงชีวิตเด้อจ้ะ ข่อยแนะนำคำเตือนเด้อจ้ะ ให้สังเกตหลายๆ อย่างเนี่ย ดอกเถ้าเขาเป็นจั่งใดเนี่ย ดอกเถ้าเขาเป็นแห้งๆ คือจั่งดาบไว้ ขาเขาก็สิตันๆ เด้อจ้ะ ขาก็สิตันๆ เห็นบ่ ดอกเขา เห็นไหม สังเกตอีกจุดหนึ่งนะจ้ะ ยามเขาเฒ่าเขาแก่แล้ว เนี่ย เขาก็สิเป็นจั่งซี้ เนี่ย หมวกเขาสีนี่แล้วจ้ะ เนี่ย กีบเขาจะติดกันแล้วจ้ะ ใต้หมวกเขาสิติดกัน เป็นสีชมพู เห็นแมงบ่ ขาเขาสิเหนียวเด้อจ้ะ เหนียว สังเกตขาเขานะ นี่เขาเอิ้นว่าขาแน่น ขาแน่นเป็นเส้นๆ เด้อจ้ะ เนี่ย ให้สังเกตเห็ดเบิ่งเด้อจ้ะ เห็ดอันนี้จะเกิดช่วงระยะสั้นนะจ้ะ ถามว่าเกิดหลายบ่ ข่อยยืนเทิงๆ เนี่ย เกิดหลายเด้อจ้ะ อันนี้เฒ่าหมดแล้ว อันนี้ เอียงมาจักหน่อย เบิ่งเด้อจ้ะ เขาสิเกิดเป็นพั่วเป็นพวงจั่งซี้เนาะ เห็นชัดกันบ่จ้ะ แน่น โงยลงดู อุ้ย ข่อยบ่อยาก โงยบ่ได้ ขามันหัก เพราะความแซ่บอยู่ขา แต่ฝรั่งกิน แต่ เขาเอาแต่ตรงนี้แหมมากิน แล้วข่อยกินขา ว่ามันเกิดแน่นหลายกะจ่อยเนาะ โอ้ย ตาย ตกแล้ว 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 ถ้ามันเกิดจังซี่จ้ะ นี่กำลังงามเลยเนี่ย จังซี่ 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 ข่อยเอาตะกร้ามาเนี่ย โอ้ย สิได้บ่เนี่ย ทางพี้สะออนนำข่อยบ่เนี่ย สะออนบ่ มาเก็บนำกันเด้อจ้า ผู้ใดมีชิปวูดเกิดอยู่บ้านเนี่ย ให้สังเกตเบิ่งนะจ้ะ ช่วงเนี้ยมันเกิดระยะสั้นจ้ะ มันก็สิเกิดเรื่อยๆล่ะ สิเฒ่าแน่น้อยแน่เด้อจ้ะ นี่จ้ะ ขอบคุณนะคะ ผู้ใดกดติดตามข่อยแน่ถึง 1,000 กว่าคนแล้ว เดี๋ยวข่อยสิโผล่หน้าไปให้พวกเจ้าเห็นให้ด่ากันดอก เว้าเล่นซื่อๆเด้อจ้ะ ผู้ใดมักก็กดติดตามนะจ้ะ ขอบคุณหลายๆ มื้อนี้ก็สวัสดีเนาะ คลิปเนี่ย พู้นข่อยตัดหญ้างามเด้เนี่ย โอ้ย รับจ้างตัดหญ้าเด้อ ช่วงเนี่ยหน้าร้อนจ้ะ สวัสดีค่ะ